हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा प्रभु जी। हरे कृष्णा प्रभु जी। हरे कृष्ण माता जी, हरे कृष्ण अंदर भक्तुल की हरे कृष्ण। हरे कृष्ण प्रभु जी। हरे कृष्ण हरे माता कृष्ण जी, प्रभु जी। हरे हरे कृष्ण कृष्ण प्रभु माता जी। जी, हरे कृष्ण। हरे कृष्ण हरे प्रभु जी। कृष्ण प्रभु जी। हरे कृष्ण माता जी, हरे कृष्ण। हरे कृष्ण प्रभु जी। हरे कृष्ण माता जी, हरे कृष्ण। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु, हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। नारायणं नमस्कृत्य नारायणं नारायणं नमस्कृत्य नरं चैव नरोत्तमं नरं चैव नरं नरोत्तमं देवीं सरस्वतीं व्यासं देवीं सरस्वती सरस्वतीं व्यासं ततो जयमुदीरयेत्। ततो ततो जयमुदीरये। जयमुदीरये। नष्टप्रायेषु भद्रेषु नष्टप्रायेषु नष्टभद्रेषु भद्रेषु नित्यं भागवत सेवया नित्यं नित्यं भागवतसेवया भवति उत्तमश्लोके भगवती उत्तमश्लोके उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भक्तिर्भवति भक्तिर्भवति नैष्टिकी। नैष्टिकी। మాతాజీ ఒక్క నిమిషం చదవండి, నేను ఒక నిమిషం జాయిన్ అవుతాను. भगवान् ప్రభుజీ ఒక నిమిషం చదవండి మీ శ్లోక, నేను జాయిన్ అవుతాను. ఓకే भगवांस्तत्र बन्धूनां पौराणामनुवर्तिनां यथा विद्युपसङ्गम्य सर्वेषां मानमादधे। ఇంకోసారి చదవండి ప్రభుజీ. హరే కృష్ణ. నేను యాక్చువల్ మీట్లో ఉన్నాను అనుకున్నాను మాతాజీ. లేదు ప్రభుజీ, చదవండి బాగా చదవండి. భగవాంస్తత్ర బంధూనాం పౌరాణామనువర్తినాం యధు విద్యాపసంగమ్య సర్వేషాం మానమాదధే. ప్రభుజీ ఇంకోసారి చదువుతారా? ఓకే మాతాజీ. భగవాంస్తత్ర బంధూనాం బంధూనాం ప్రభుజీ, బంధూనాం అంటున్నారు. బంధూనాం చెప్పండి. బంధూనాం పౌరాణామనువర్తినాం యథా విద్యుపసంగమ్య సర్వేషాం మానమాదధే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఇంకా చదువుతారండి, చదవండి. भगवान् तत्र बन्धूनां पौराणामनुवर्तिनां यथा विद्युपसंगम्य सर्वेषां मानमादधे। हरे कृष्ण. भगवान् तत्र बन्धूनां पौराणामनुवर्तिनां यथा विद्युपसंगम्य सर्वेषां मानमाधवे। भगवांस्तत्र बन्धूनां
पौराणामनुवर्तिनां यथा विद्युपसंगम्य सर्वेषां मानमाधदे। हरे कृष्ण माताजీ. హరే కృష్ణ. ఇంకెవరు లేకపోతే మీనింగ్ చెప్పండి. హరే కృష్ణ మాతాజీ. వాణికి మరి మాతాజీ. हरे कृष्ण भगवांस्तत्र बन्धूनां पारणामनुवर्तिनां यदा विद्युपसंगम्य सर्वेषां ध्यानमाददे। हरे कृष्ण भगवांस्तत्र बन्धूनां पौराणामनुवर्तिनां यथा विद्युपसंगम्य सर्वेषां मादते। हरे कृष्ण. హరే కృష్ణ. ప్రభుజీ వచ్చేసారు. ప్రభుజీ చెప్పండి. ప్రభుజీ ఓకే మాతాజీ. మీనింగ్ చెప్పండి. భగవాన్ భగవాన్ శ్రీకృష్ణ భగవానుడు శ్రీకృష్ణ భగవాన్ తత్ర ఆ ప్రదేశమున तत्र आ प्रदेशमुన బంధూనాం బంధువులను బంధూనాం బంధువులను బంధువులను పౌరాణాం పౌరులను పౌరులను అనువర్తినాం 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 అతనిని ఆదరించి స్వాగతం ఒసగుటకు అరుదించిన అతనిని ఆదరించి స్వాగతం అరుదించిన యథావిధిగా యథావిధి ఉపసంగమ్య దగ్గరకు చేరి ఉపసంగమ్య దగ్గరకు చేరి సర్వేషాం సర్వులను సర్వులను మానం గౌరవమును మానం గౌరవమును అధదే ఒసగెను. సగెను. దేవదేవుడైన శ్రీకృష్ణుడు తనకు ఆదరముసగి స్వాగతము పలుక అరుదించిన బంధువులను పురుజనులను ఇతరులందరినీ కలిసికొని ప్రతి ఒక్కరికి తగిన గౌరవ మర్యాదలను ఒసగెను. దేవదేవుడైన శ్రీకృష్ణుడు తనకు ఆదరముసగి స్వాగతం పలుక స్వాగతము పలుక అరుదించిన బంధువులను పురజనులను ఇతరులందరినీ కలిసి కలుసుకొని ప్రతి ఒక్కరికి తగిన గౌరవ మర్యాదలను ఒసగెను. నవీన్ కుమార్ చదువుతారా భాష్యము? హరే కృష్ణ చదువుతాను. భాష్యము. దేవదేవుడైన శ్రీకృష్ణుడు నిరాకారుడు గాని భక్తులకు భావములకు అనుగుణముగా వర్తింపలేనట్లుగా జడ పదార్థము గాని కాడు. కనుకనే ఇచ్చట ప్రయోగింపబడిన యథావిధి అను పదము ప్రాధాన్యమును సంతరించుకున్నది. అనగా అతడు తనను ప్రేమించు వారిని తన భక్తులను యథారీతిగా కరుణించుచుండును. భగవానుని సేవ తప్ప అన్య లక్ష్యము లేని కారణమున శుద్ధ భక్తులందరూ ఒకే కోవకు చెందియుండురు. కనుకనే దేవదేవుడు కూడా ఇట్టి శుద్ధ భక్తుల ఎడ యథారీతి వర్తించుచుండును. అనగా శుద్ధ భక్తులకు సంబంధించిన సర్వ విషయములందు అతడు సదా జాగరూకుడై ఉండును. భగవానుడు నిరాకారుడని తలచువారు కొందరు కలరు. అట్టి వారి ఎడ అతడు కూడా ప్రత్యేక శ్రద్ధను కనబరచడు. అతడు ప్రతి ఒక్కరిని వారి వారి ఆధ్యాత్మిక చైతన్యమునందలి పురోగతిని అనుసరించి సంతృప్తి పరుచుచుండును. అట్టి పరస్పరము ఇచ్చుపుచ్చుకొని భావము యొక్క మచ్చుగా స్వాగతము నొసగు అరుదించిన వారి ఎడ ప్రదర్శితమయ్యెను. హరే కృష్ణ. ప్రహ్వాభివాదనశ్లేష కరస్పర్శస్మితేక్షణైః ఆశ్వాస్య చాశ్వపాకేభ్యో వరైశ్చాభిమతైర్విభుః
ప్రహ్వా రహ్వా తన శిరమును వంచుట ద్వారా తన శిరమును ద్వారా ద్వారా అభివాదన అభివాదన అభినందన ద్వారా అభినందన ద్వారా ఆశ్లేష ఆశ్లేష ఆలింగనము ద్వారా ఆలింగనము ద్వారా కరస్పర్శ కరస్పర్శ కరచాలనము ద్వారా కరచాలనము ద్వారా స్మితేక్షణై స్మితేక్షణై దరహాస వీక్షణము ద్వారా హాస వీక్షణము ద్వారా ఆశ్వాస్య ఆశ్వాస్య ఆశ్వాసము కూర్చుట ద్వారా ఆశ్వాసము కూర్చుట ద్వారా మరియు మరియు ఆశ్వపాకేభ్యః అశ్వపాకేభ్యః చండాలరును కూడా చండాలులను కూడా వర్తైః వరముల ద్వారా వర్తైః చ కూడా కూడా అభిమతైః కోరినట్లుగా అభిమతైః కోరినట్లుగా విభుః విభుః సర్వశక్తి సంపన్నుడైన భగవానుడు సర్వశక్తి సంపన్నుడైన భగవానుడు సర్వశక్తి సంపన్నుడైన శ్రీకృష్ణ భగవానుడు తన శిరమును వంచుట ద్వారా అభివాదనల ద్వారా అభినందనల ద్వారా ఆలింగనము ద్వారా కరచాలనము ద్వారా దరహాస వీక్షణముల ద్వారా ఆశ్వాసమును కూర్చుట ద్వారా వరముల నొసగుట ద్వారా అతి నీచ స్థాయికి చెందిన వారితో సహా అచటకు చేరిన ప్రతి ఒక్కరిని అభినందించెను. సర్వశక్తి సంపన్నుడైన శ్రీకృష్ణ భగవానుడు తన శిరమును వంచుట ద్వారా అభివాదనల ద్వారా అభినందనల ద్వారా ఆలింగనము ద్వారా కరచాలనము ద్వారా దరహాస వీక్షణముల ద్వారా ఆశ్వాసమును గూర్చుట ద్వారా వరముల నొసగుట ద్వారా అతి నీచ స్థాయికి చెందిన వారితో సహా అచ్చటకు చేరిన ప్రతి ఒక్కరిని అభినందించెను. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. చౌతారా మాతాజీ? హరే కృష్ణ. ఎవరు చదువుతారో ఇది ప్రభుజీ ఎవరిని చదువుతా అంటే స్టార్ట్ చేయండి. వానికి మరి మద్దతు చదువుతారా? చదువుతాను. చదవండి. శ్రీకృష్ణ భగవానునికి ఆహ్వానము పలుకుటకు పలు తరగతులకు చెందిన జనులు అతడుకు చేరియుండిరి. వసుదేవుడు, ఉగ్రసేనుడు, గర్గముని వంటి తండ్రి, తాత, గురువులు మొదలుగా వారకాంతలు, సునక మాంసమును భక్షించుటకు అలవాటు పడిన చండాలుల వరకు ప్రతి ఒక్కరూ అతడుకు విచ్చేసిరి. వారందరూ వారి వారి స్థితిగతులను అనుసరించి దేవదేవునిచే యథావిధి అభినందింపబడిరి. ఆత్మస్వరూపులుగా ప్రతి ఒక్కరూ శ్రీకృష్ణుని నుండి విడివడి ఉన్న అంశలే కనుక ఎవ్వరును అతని నిత్య సంబంధమునకు పరాయి వారు కారు. అటువంటి శుద్ధ జీవులు వారి వారి త్రిగుణ సంపర్కము అనుసరించి వివిధ తరగతులుగా వర్గీకరింపబడిరి. ఆ విధమైన భౌతిక తారతమ్యమునను దేవదేవుడైన శ్రీకృష్ణుడు తన అంశలైన జీవులందరి ఎడను సమానమైన అనురాగమును కలిగి ఉండును. అట్టి భౌతికమయ జీవులను తన ధామమునకు తిరిగి పిలిచట కొరకే అతడు అవతరించును. భగవానుని సర్వజీవులకు వసగబడుతున్న ఈ మహదవకాశమును బుద్ధిమంతులైన వారు చక్కగా వినియోగించును. భగవద్ధామమును చేరుటకు అతనిచే ఎవ్వరూ నిషేధింపబడలేదు. దానిని అంగీకరించుట లేదా తృణీకరించుట అన్నది జీవుని పైననే ఆధారపడి ఉన్నది. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ.
స్వయం చ గురుభిర్విప్రైః స్వయం చ గురు స్వయం విప్రైః ప్రభుజీ వాయిస్ బ్రేక్ అవుతుంది. ప్రభుజీ వినిపించలేదు. ఓకే, ఇప్పుడు వినిపిస్తుంది. అదే ఇప్పుడు ఆఫ్ ఉండే, ఇక్కడ మ్యూట్ ఉండే. వాయిస్ బ్రేక్ అవుతుంది ప్రభుజీ. వినిపిస్తుంది ప్రభుజీ. స్వయం చ ఒకసారి మళ్ళీ try చేయండి ప్రభుజీ. గురుభిర్విప్రైః స్వయం చ గురు స్వయం చ గురు సదారైః స్థవిరైరపి ఆశీర్భిర్యుజ్యమానో అన్యైర్ ఆశీర్భిర్యుజ్యమానో అన్యైః వందిభిశ్చావిషత్పురం. వందిభిశ్చావిషత్పురం. స్వయముగా, స్వయముగా చ కూడా, గురుభిః పెద్దవారైన బంధువులు, పెద్దవారైన బంధువులు, విప్రైః బ్రాహ్మణులు, పెద్దవారైన బంధువులు, సదారైః పత్నులను కూడి, సవిరైః వృద్ధులైన, అపి కూడా, ఆశీర్భిః ఆశీర్వాదములతో, ఆశీర్వాదములతో, యుజ్యమానః కీర్తింపబడి, కీర్తింపబడి, అన్యైః ఇతరులచే, వందిభిః వందిజనము, వందిజనము, చ మరియు, మరియు అవిశత్ ప్రవేశించెను, భవిష్యత్ ప్రవేశించెను, పురం నగరమున, పురం నగరమున, ఆశీర్వాదములు నొసగుచ్చుచు తన మహిములను కీర్తించెడి పత్ని సహిత వృద్ధ బ్రాహ్మణులను పెద్దవారైన బంధువులను గూడి తదుపరి శ్రీకృష్ణ భగవానుడు ద్వారకా నగరమున ప్రవేశించెను. ఇతరులను ఆ దేవదేవుని మహిళలను కొనియాడిరి. ఆశీర్వాదములను ఒసగుచు తన మహిమలను కీర్తించెడి పత్ని సహిత వృద్ధ బ్రాహ్మణులను పెద్దవారైన బంధువులను గూడి తదుపరి శ్రీకృష్ణ భగవానుడు ద్వారకా నగరమున ప్రవేశించెను. ఇతరులను ఆ దేవదేవుని మహిమలను కొనియాడిరి. ప్రభుజీ నేను చదవను. చదవండి. పదవి విరమణ పిమ్మట జీవనము కొరకై ధనమును దాచుకొనమనడి విషయము సంగమనందరి బ్రాహ్మణులు ఎన్నడూ శ్రద్ధ వహించడి వారు కాదు. చేతగాని ముసలివారైనప్పుడు వారు పత్నులను కూడి రాజాస్థానములకెగి రాజుల ఘనకార్యములను కీర్తించడం ద్వారా జీవనావసరములన్నింటినీ పొందడివారు. దీని భావము అట్టి బ్రాహ్మణులు రాజుల ముఖస్థుతి చేసేడి వారని కాదు, రాజులే తమ ఘనకార్యములచే నిక్కముగా కీర్తనీయులై ఉండేటి వారని భావము. బ్రాహ్మణులచే వారు గౌరవనీయ పద్ధతిలో మరింతగా పుణ్యకర్మల యందు ప్రోత్సహింపబడేటి వారు. శ్రీకృష్ణ భగవానుడు ఘనకీర్తనీయుడు. తత్కారణమున కీర్తనము కావించుతున్న బ్రాహ్మణులు మరియు ఇతరులు ఆ దేవదేవుని మహిమా కీర్తనముచే ధన్యులైరి. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురోన్మీలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. దేవదేవుడైన శ్రీకృష్ణుడు తనకు ఆదరముసిగి స్వాగతము పలుక అరుదించిన బంధువులను పురజనులను ఇతరులందరినీ కలుసుకొని ప్రతి ఒక్కరికి తగిన గౌరవం ఆరాధ్యులను ఒసగెను.
యథావిధి. సో శ్రీల ప్రభుపాద ఆచార్యులు మొదటగా సో ఇక్కడ భగవంతుడు చూపుతా ఉండే తన దివ్య లీలలు. సో భగవంతుడు ఒక వ్యక్తి అని మనకి మరలా గుర్తించుతున్నారు. సో పరమోన్నత వ్యక్తి శ్రీకృష్ణుడు, సర్వోన్నత వ్యక్తి, ఎవరు సమం లేదు. సో భగవంతుడు ఒక డీలింగ్స్, భగవంతుడు ఒక కార్యాలు, సో ఎవరు దాన్ని అయితే మనకి మేము ఫాలో చేయొచ్చు, ఎంత మనకు అవుతుంది భగవంతుడే చూపుతున్నారు ఎలా చేయాలి అని ఒకటి. సో భగవంతుడు నిరాకార స్వరూపం కాదు. ఇక్కడ ముఖ్యంగా చెప్తుండే నిరాకార వ్యక్తులకి వాళ్ళకి భగవంతుడు నిరాకారంగానే, భగవంతుడు ఏమి లేదు. వాళ్ళు చెప్పేది భగవంతుడికి రూపం లేదు, భగవంతుడికి కళ్ళు లేవు, భగవంతుడికి చెవులు లేవు. సో ఈ రకంగా వాళ్ళ అవగాహన. సో ఆ రకంగా ఉన్నప్పుడు భగవంతుడు వాళ్ళకి స్వయంగా భగవంతుడు వాళ్ళకి ఏమి చేయడు. ఏ యథా మాం ప్రపద్యంతే తాం తథైవ భజామ్యహం మమ వర్తమానువర్తంతే మనుష్యా పార్థ సర్వశః. సో ఈ యథా మాం ప్రపద్యంతే, సో ఎవరెవరు భగవంతుడికి ఎలా వాళ్ళకి ఇచ్చేస్తారో భగవంతుడు అలానే వాళ్ళకి రెసిప్రొకేట్ చేసేది. సో భగవంతుడికి వాళ్ళు ఇంపర్సనల్గా, భగవంతుడు రూపం లేదు, భగవంతుడు వ్యక్తి కాదు అని అంటే భగవంతుడు అలాగే వాళ్ళకు దూరంగానే వాళ్ళకి ఉంటారు. నాస్తికులకి భగవంతుడు అవును నేను లేదు అని అలానే భగవంతుడు వాళ్ళకి ఆ నమ్మకం కూడా ఇచ్చేది భగవంతుడు. ఆ నమ్మకం, ఆ బుద్ధి, వాళ్ళకి ఆ జ్ఞానం అది ఎలా లేదు భగవంతుడు అని వాళ్ళు అంత ఒక తీవ్ర వాళ్ళు నమ్మకం వాళ్ళకి రావాలంటే అది కూడా భగవంతుడే వాళ్ళకి వస్తుంది. ఎనీవే, సో అది నాస్తికులకి. ఇంకొక నిరాకారవాదులకి, అది భక్తులకి భగవంతుడు ఎప్పుడు కూడా లభ్యంగా ఉన్నాడు. సో వ్యక్తిగతంగా భగవంతుడు లభ్యంగా ఉన్నాడు. ఇక్కడ చెప్తుండేది అంత భక్తులు వీళ్ళందరూ ద్వారకాపురవాసీలు. సో దాంట్లో చాలామంది భగవంతుడు స్వయం బంధువులుగానే ఉన్నారు, తన కుటుంబంకి చేరిన వాళ్ళు ఉన్నారు. సో భగవంతుడు ప్రతి ఒక్కరికి ఎలా వాళ్ళకి వ్యవహరించాలి. సో ఈరియలు భగవంతుడు వాళ్ళకి ఉగ్రసేన, వసుదేవ, గర్గముని, సో వీళ్ళందరూ కూడా చాలా పెద్దవాళ్ళు వాళ్ళు. సో వాళ్ళకి భగవంతుడు ఎలా చిన్నవాళ్ళు పెద్దవాళ్ళకి గౌరవం ఇవ్వాలి. సో భగవంతుడు వందనాలు శిరం వందించి భగవంతుడు అర్పిస్తుండేది భగవంతుడు చూపుతున్నారు. సో అది కల్చర్, అది మన వైదిక సంస్కృతి. సో పెద్దవాళ్ళకి అలా మేము చేయాలి అని. సో మళ్ళీ సమభావంతో ఎవరు ఉన్నారు, సమ స్నేహితులుగా ఉన్నారు. సో భగవంతుడు వాళ్ళకి ఆలంగిస్తున్నారు. సో ఇంకొంతమంది భగవంతుడు కేవలం వాళ్ళకి చూస్తేనే వాళ్ళకి అందరి దగ్గర మాట్లాడేకి అవ్వదు. కొంతమంది వేలాది లక్షాది మంది ఉన్నారు. సో భగవంతుడు వాళ్ళందరినీ ఊరికే వాళ్ళు ఒక ఆసం, ఒక భగవంతుడు ఒక స్మైల్, సో అదే వాళ్ళకి భగవంతుడు మన చూశారు, మన వాళ్ళ దృష్టి మన పైన పెట్టారు, అంతే వాళ్ళకి ఆనందం. భగవంతుడు ఇది ఉంది, ప్రతి ఒక్క వ్యక్తిని వాళ్ళు చూస్తేనో వాళ్ళకి ఎస్ భగవంతుడు అని చూశారు అని సంపూర్ణ భక్తులకి ఇది అవుతుంది. సో ఆ రకంగా చెప్తుండేది భగవంతుడు పర్ఫెక్ట్గా ప్రతి ఒక్కరిని. కొందరి దగ్గర మాట్లాడాలి, సో భగవంతుడు పలుకుతున్నారు. కొందరి దగ్గర వందనాలు అర్పించాలి, సో భగవంతుడు అర్పిస్తున్నారు. కొంతమందికి భగవంతుడు ఎవరికి చూడక నేను వెళ్తారు, అందరినీ చూస్తున్నారు. ప్రతి ఒక్కరు ఎవరెవరు ఉన్నారు అక్కడ చేరారు, అంత నగర ప్రవాసులు అందరినీ ఇక్కడ చూస్తున్నారు. వాళ్ళ అర్పిస్తున్న వాళ్ళు కానుకలు అంత భగవంతుడు స్వీకరించుతున్నారు. సో అది పెద్ద ఒక మహోత్సవం జరుగుతుంది. సో ప్రతి వైపు స్లోగా ప్రొసెషన్, ఇప్పుడు రథయాత్ర అంతా జరిగినప్పుడు అంతే, అదేం త్వరనే అది ఫాస్ట్గా తీసుకొని వెళ్ళాలి. సో భగవంతుడిని స్లోగా, యాక్చువల్లీ 6 భగవంతుడు చూస్తున్నారు. ఆ రథయాత్ర చేసేటప్పుడు చాలా మంది వస్తారు, ఆ ఇంటించి ఆ ఒక అంగడి, షాప్, సో అంతా భగవంతుడు అందరినీ కానుకలు స్వీకరించి ఈ రకంగా భగవంతుడు వెళ్ళేది. అది కూడా మనకి కనపదు. ఇప్పుడు మనకి భగవంతుడు చూస్తుండేది, భగవంతుడు స్వీకరించుండేది, అయితే భగవంతుడు చేస్తున్నారు. ఈ మూర్తి రూపంలో కూడా సాక్షాత్ భగవంతుడే, అదేమి ఒక బొమ్మనో ఒక ఇది కాదు. అది భగవంతుడా ఎగ్జాక్ట్ సాక్షాత్ జగన్నాథుడే. సాక్షాత్ భగవంతుడే. అక్కడ ఇలా భగవంతుడు వెళ్తున్నారు, అక్కడ కూడా వెళ్తున్నారు. మేము ఆ రథయాత్ర అదంతా ఆచరణలు మందిరంలో జరిగినప్పుడు. సో భగవంతుడు పర్ఫెక్ట్, ప్రతి ఒక్కరికి ఎలా డీల్ చేయాలి పర్ఫెక్ట్. సో ఇక్కడ చెప్తుండేది అంత క్రింద వ్యక్తి అని చెప్పేది మనం చాండాల, సో వాళ్ళకి కూడా భగవంతుడు ఏమీ లేదు. సో ఎంత అవుతుంది, ప్రతి ఒక్కరు భగవంతుడ విభిన్న అంశమే. మమైవ అంశ జీవలోకే జీవభూత సనాతన మనః ఇంద్రియాణి ప్రకృతి స్థాని కర్షతి. సో ప్రతి ఒక్కరు మనం జీవులు భగవంతుడ అంశమే. సర్వయోనిషు కౌంతేయ
సర్వయోనిషు కౌంతేయ అహం బీజ ప్రదాక్ పిత తాసాం మహద్యోనిర్బ్రహ్మ. సో ఎంత జీవులు ఉన్నారో భగవంతుడు చెప్పేది, అందరికీ నేనే బీజం ప్రదాయించే తండ్రి. సో శ్రీకృష్ణుడికి ప్రతి ఒక్కరి పైనను అంత ఆత్మీయ భావం ఉంది భగవంతునికి. సో మనం మర్చిపోయాము, మనం అదే భగవంతునికి అదే లేదు, మర్చిపోలేదు. సో దానికోసం భగవంతుడు మన హృదయంలోనే వచ్చి పరమాత్ముడుగా భగవంతుడు ఉన్నారు ప్రతి ఒక్కరి దగ్గర. సో పరమాత్ముడు భగవంతుడు శ్రీకృష్ణుడు ఇప్పుడు చూపుతుండేది మాకు ఎలా ఎలా మేము వ్యవహరించాలి. సో ఇక్కడ కూడా చెప్తారు భగవంతుడు ఎప్పుడెప్పుడు పాండవుల్ని మీట్ చేస్తుండ్రి, అప్పుడు భగవంతుడు శ్రీకృష్ణుడే ఎవరు యుధిష్ఠిర్ మహారాజు ఆమెకు భీమసేనుడికి వాళ్ళు వందనాలు అర్పిస్తుంటారు. ఎలాంటి వాళ్ళు హిరియ సోదరులు వాళ్ళు. సో వాళ్ళ కాళ్ళు స్పర్శించేది అలా శ్రీకృష్ణుడే సాక్షాత్ భగవంతుడు చేస్తుంటారంట. అంటే తన సమభావంలో ఉండే ఇది వయస్కరుడు అర్జునుడిని వాళ్ళు ఆలంగిస్తుంటారంట వాళ్ళు శ్రీకృష్ణుడు ప్రతి టైం. నకుల సహదేవుడు వాళ్ళు చిన్నవాళ్ళు. సో వాళ్ళు భగవంతుడు శ్రీకృష్ణుడిని వాళ్ళు కాళ్ళు స్పర్శం చేస్తారు. సో ఆ రకంగా వ్యవహారం. సో హిరియలు కిరియలు ఈ రకంగా మన ఇది వైదిక సంస్కృతి ఇది చూస్తాం మనం. అతడు ప్రతి ఒక్కరిని వారి వారి ఆధ్యాత్మిక చైతన్యమునందరి పురోగతిని అనుసరించి సంతృప్తి పరచుచుండును. అట్టి పరస్పరము ఇచ్చి పుచ్చుకొని భావము యొక్క మచ్చుక స్వాగతము నొసగా అరుదించి వారు ఎడ ప్రదర్శితం అయ్యేను. ఓకే, ఎస్. సో ఇప్పుడు ఇంకొక పాయింట్ చెప్తుండేది ఇక్కడ, చాలా వృద్ధ బ్రాహ్మణులు. సో వాళ్ళు ఓల్డ్ అండ్ ఇన్వాలిడ్. సో వాళ్ళు ఫస్ట్గా బ్రాహ్మణ అంటే వాళ్ళు మేము ఫస్ట్ రిటైర్మెంట్ ఏమవుతుందో ఎలా అవుతుందో ఈ ప్లాన్స్ ఇప్పుడు ప్రస్తుత సమయం చేయాలి. మనం ఇప్పుడు ఉండేది ఇంట్లో ఇది ఎనీవే. బట్ అదర్వైజ్ మేము వినేది వాళ్ళు ఎంత ఇది ఉంటుండ్రి అంటే ఎప్పుడు భగవంతుడు వాళ్ళని రక్షించుతారు అని వాళ్ళకి సంపూర్ణ ఇది ఉంటుండే, నమ్మకము ఇది ఉంటుంది. దానికోసం వాళ్ళు ఆ రకంగా ఏది ఒకటి ఇది పెడుతుండేవాళ్ళు. బ్రాహ్మణ అంటే వాళ్ళు ఇది సంపూర్ణ భగవంతుడిపైనే వాళ్ళు డిపెండ్ అవుతుంటారు. సో ఆ రకంగా ఉన్నప్పుడు వాళ్ళు వెనకాలి సమయంలో ఇట్లా రాజర్షులు ఉంటుండ్రి, మహారాజులు, సామాన్య రాజు కాదు. సో రాజర్షులు ఉండే కారణమున వాళ్ళని వాళ్ళ గుణగానం వాళ్ళు చేస్తుంటే దాంట్లో ఇది అంటే ఫ్లాటరీ అని చెప్తున్నారు ఇక్కడ. ముఖ ఇది కాదంతే, అది నిజంగా వాళ్ళు అర్హులు, వాళ్ళు మహారాజులు, వాళ్ళ గొప్ప కార్యాలు చేస్తుంటారు, వాళ్ళు గొప్ప కీర్తి ఉంటుండే వాళ్ళకి. సో ఆ రకంగా వాళ్ళ గుణగానం చేసి వాళ్ళని కూడా ఇంకా ప్రోత్సహించేది, ఇంకా ఎక్కువగా చేసేదానికి అని చెప్తున్నారు. ఇది సో ఇదంతా ముఖస్థుతి, ఇది రాజులు ముఖస్థితి చేసే వారిని కాదు, ఇదేమి ఫ్లాటరీ కాదు. ఇది నిజంగా వాళ్ళు మహారాజులు ఆ స్థితిలో ఉంటుండ్రి. సో వాళ్ళ గుణగానం వాళ్ళు చేస్తుండ్రి, తర్వాత వాళ్ళని ఆశీర్వదించి వాళ్ళని ఇంకా ప్రోత్సహిస్తుండ్రి అని ఇక్కడ చెప్తున్నారు ఇక్కడ. సో ఎస్, ఇంకెవరైనా చేర్పిస్తారా? చేర్పియండి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ప్రభుజీ ఒక్కొక్క యుగానికి ఒక్కొక్క క్వాలిటీ ఉంటుంది కదా ప్రభుజీ. ఇప్పుడు సత్యయుగము, త్రేతాయుగము, ద్వాపర యుగము, కలియుగము, అవి కొంచెం ఎక్స్ప్లెయిన్ చేయగలుగుతారా ప్రభుజీ మీకు వీలైనప్పుడు? సత్యయుగము యాక్చువల్ చెప్పేది ఒక 100%, 100% ఫుల్ కంప్లీట్ ధర్మ నియమాలు పాలించుతారు. దాంట్లో ఎక్కువగా చెప్పేది 4 నియమాలు అంటే ఈ సత్యము, శుచిత్వము, తర్వాత తపస్య, తర్వాత దయ. సో ఈ 4 ధర్మ కాళ్ళు అని చెప్తారు. ధర్మము అనేది ఒకటి చెప్తే మనం ఒక
ధర్మం అనేది నిలుచుకోండేది ఈ కాళ్ళు 4 కాళ్ళ పైన అని చెప్తారు. ప్రతి ఒక్క టేబుల్ ఎలా నిలుచుకుంటుంది, ఏదైనా ఒక సాలిడ్ ఇది సపోర్ట్ ఉన్నట్లు అలా ధర్మం అనేది ఒకటి ఇదే ఈ 4 కాళ్ళపై నిలిచింది అని చెప్పారు. అది అడుగుతున్నారా మాతాజీ మీరు? అదేనా? అదే ప్రభుజీ. సో ఒక్కొక్క యుగానికి ఒక్కొక్క లక్షణం ఉంటుంది కదా ప్రభుజీ. సత్యయుగాలు చెప్తారు కంప్లీట్ 4 ఉంది అని చెప్తారు. 4 కూడా సంపూర్ణంగా సత్యం అనేది అందరూ అంత జీవులు వాళ్ళు సత్యం ఆచరిస్తుంటారు. ఎవరు కూడా అబద్ధం చెప్పేది అనేది లేదే లేదని చెప్తారు. ఆమె అలానే దయ అనేది దయాపూర్ణంగా ఉంటారు ప్రతి ఒక్కరికి అది ఆ స్వభావం గొప్ప స్వభావం గుణం ఉంది. దయ, తర్వాత సత్యము, తర్వాత తపస్సు చేసే ఒక ఇది ఆచరణ. సో మనకి కొంత ఇదైతే తపస్సే మనకి కాదు అని అయితే వాళ్ళు ఎంత తపస్సులు అంటే పుట్టుతనే వాళ్ళకి ఈ మనుజ జన్మం మనకు దొరికింది మనం పరిపూర్ణత్వం చేసేదానికి. మేము ఇప్పుడు భగవంతుడు భక్తి కార్యం చేసి భగవద్ధాం వెళ్ళాలి అని ఆల్రెడీ వాళ్ళకి ఆ నిర్ణయం అది ఎంత వాళ్ళకి ఉందంట. వాళ్ళకి మనము ఎంతో సంవత్సరాలు, మీరు 20 సంవత్సరాలు 30 సంవత్సరాల 50 మనకు తెలియదే లేదు, అయ్యో ఇది భగవంతుడా ధామం వెళ్ళేది మన లక్ష్యము అని. మనం ఎంతో వేరే లక్ష్యాలు పెట్టుకొని ఉన్నాం. అయితే వాళ్ళు చెప్తారు మొదటించినే వాళ్ళకి ఇది తెలుసు, అవగాహన ఉంది వాళ్ళకి. సో ఆ రకంగా వాళ్ళు తపస్సు అనేది తపస్సు చేస్తుంటారు. వాళ్ళు ఎంతో దీర్ఘకాలం తపస్సు చేస్తుంటారు. ఎలాంటి ఆ సత్యయుగంలో ఇచ్చే విధానము ఎక్కువగా స్లోగా వాళ్ళు ధ్యాన మార్గమే అనుసరిస్తుంటారు. అరణ్యానికి పర్వతానికి వెళ్ళి ఎంతో సమయం చాలా తపస్య చేసే ఒక శక్తి ఉంటుండే వాళ్ళకి, ఒక మనస్సు ఉంటుండే వాళ్ళకి ఆ రకంగా. సో దయ అనేది ఒకటి. ఫోర్త్ శుచిత్వం అంటే బాహ్య అంతర్యంగా రెండు కూడా. బాహ్యంగా ఇది మేము ఆచరించేది స్నానము, ఇంకొకటి వస్త్రాలు మార్చేది. అయితే ఆంతర్యంగా ముఖ్యంగా సో వాళ్ళు ఈ ఒక రకమైన ఒక ప్రతి ఎవరిపైన ఒక ఇది కామ, క్రోధ, లోభ ఇవంతా ఆల్రెడీ వాళ్ళకి చాలా తక్కువ ఉంది. వాళ్ళు జయించారు దాన్ని చెప్పవచ్చు. సో ఆ రకంగా వాళ్ళు శుచిత్వం అనేది వాళ్ళది ఉంటుండే వాళ్ళ ఒక పర్సనాలిటీలో. సో ఇది సత్యయుగంలో ఇది. అంటే వాళ్ళు కంప్లీట్ చేసి భగవద్ధాం వెళ్ళిపోతుంటారు. పరమహంసలనే చెప్తారు ఒక రకంగా. వాళ్ళంతా ఆల్రెడీ గ్రేట్ స్టేజ్లో ఉన్నారు. సో అక్కడ ఎవరైనా పుడుతున్నారు అంటే సత్యయుగంలో మనుషులుగా వాళ్ళంతా సామాన్య మనుషులు కాదు, వాళ్ళంతా చాలా పుణ్యవంతులే అని చెప్పొచ్చు. వాళ్ళు సత్యయుగం యుగమే అది సమయమే అలాగుంది. సో త్రేతాయుగం వచ్చినప్పుడు అది కొంచెం తగ్గుతుంది అని చెప్తారు. 75% అవుతుంది అని చెప్తారు. ధర్మంది 4 కాళ్ళ 1 కాళ్ళు తగ్గింది అని చెప్తారు. ఐ థింక్ ఏది తగ్గు అవుతుంది? దయ, ఇంకొకటి అది దయ, తపస్య యావది నాకు తెలియదు, యావది తక్కువ అవుతుంది అయితే 25% తక్కువ అవుతుంది అని చెప్తారు. 25% ఈ 4 ఏముంది దాంట్లో ఒకటి తక్కువ అవుతుంది. త్రేతాయుగం నుంచి ద్వాపరయుగం వచ్చేటప్పుడు 50% తక్కువ అవుతుంది అని చెప్తారు. సో అంటే ఒక రకంగా 50% ఈ ధర్మం అనేది ఉంది. 50% మంది ఫాలో చేస్తున్నారో లేకుంటే మేము 50%గా ఫాలో చేస్తున్నామో తెలియదు, బట్ 50% అని చెప్పే మాట ఉంది. 50%. తర్వాత సత్యయుగము, కలియుగం వచ్చినప్పుడు 3 వెళ్ళింది అని చెప్తారు. 3 సంపూర్ణంగా వెళ్ళింది. 70%, ఓన్లీ 25% రిమైనింగ్. దాంట్లోనూ సత్యమేమో చెప్తారు ఉంది అని కొంచెం చెప్తారు. లేకుంటే మన కలియుగంలో మనకి తపశక్తులు లేవు, మనకి ఆ శుచిత్వం అనేది కూడా మనకి లేదు. మన దానంతా పొందాలి. ఇప్పుడు అదంతా మనకి లేదు. ఇక్కడ ఒక రకంగా శుచిత్వం లేదు, మనకి దయ అనేది లేదు. మనకి వెళ్తుంటాము, ఏదైనా ఒక అర్జెంట్ ఉంటే, ఏమైనా పని ఉంటే మేము ఎవరైనా చూడవచ్చు, ఒక ఏమో యాక్సిడెంట్ అయింది, ఇంకొకటి అయింది, మనం విడిచేసి వెళ్ళిపోతాం. అయ్యో అది ఇంకెవరో చూస్తారు అంటే మనకి దయాభావం తగ్గింది మనకి యాక్చువల్లీ మనకి. సో ఆ రకంగా మనకి ఇది కన్సర్న్ లేవో, వేరే వాళ్ళు కష్టంలో ఉన్నారో, ఇంకొకటి ఉన్నారు, అవంతా మనకి చాలా తక్కువ కలియుగంలో మనకి. ఇది ఇంకొక జీవులు, వాళ్ళు ఒక జంతువులు మనం కేర్ చేయమని, అయ్యో వాళ్ళ కర్మ వాళ్ళు ఇది అనుకుంటాం. సో మనము ఈ దయ అనేది మనకి చాలా తక్కువ అయింది మనకి. సో దయ లేదు మాకు, శుచిత్వం లేదు మాకు, తపస్య లేదు మనకి కలియుగానికి. సో ఇదంతా చాలా తక్కువ. కొంత సత్యం ఉంది అని చెప్తారు. దానికోసమే ఇది కొంత జరుగుతుంది ఈ జగత్తు. కలియుగం వెళ్తా అది కూడా చాలా తక్కువ అవుతుంది, అది కూడా 0 అవుతుంది. అప్పుడు భగవంతుడు కల్కిగా వచ్చేది. సో ఇప్పుడైనా మనము కొంత ఈ సత్యం అనేది ఉంది, కొంత అగ్రిమెంట్స్ అనేవి జరుగుతుంది. దాన్ని కొంతమందిగా చాలా మంది ఆనర్ చేస్తారు. ఇప్పుడు మేము షాపుకి వెళ్తే అక్కడ డబ్బులు ఇస్తాము కొనుక్కోనికి. సో వాళ్ళు మనకి తిరిగి ఐటమ్ ఇస్తారు. వాళ్ళు లేదు మీరు ఇవ్వలే అని అంత ఆ స్టేజ్కి రాలే. సో ముందు అవుతా కలియుగంలో వస్తుంది, మీరు ఇవ్వనే లేదు,
ఇప్పుడు ఎంతో జరుగుతుంది, ఎంతో డీలింగ్స్ కొన్ని ఎంత లేదు మీరు ఇవ్వలే, మీరు ఇది ఎవరు ప్రూఫ్ లేదు, సాక్షి లేదు, అరగా చీట్ చేయొచ్చు, అది ఎంత జరుగుతుంది, స్టార్ట్ అయింది. అదే ఎక్కువగా ఇంకా కలియుగ అంత్యంలో డైరెక్ట్ చీటింగ్ అది జరుగుతుంది. అది చాలా ఎవరు ఏమీ లెక్కించారు, ఏది కూడా, ఏ సత్యము, ఏ తపస్య, ఏ శుచిత్వము ఏది కూడా ఉండదు కలియుగం. అంత డిగ్రేడెడ్ అయినాక భగవంతుడు, అంత తగ్గాక భగవంతుడు కల్కిగా వచ్చి పునః కలియుగాన్ని సత్యయుగాన్ని స్థాపించేది. సో అప్పుడు మరలా చెప్తారు. యాక్చువల్లీ ఇవి చెప్పేది ముఖ్యంగా ఈ రాజవంశాల్లో సూర్యవంశ, చంద్రవంశ, సూర్య వివస్వాన్ భగవంతుడి నుంచి వచ్చే వివస్వాన్ నుంచి వచ్చేది సూర్యదేవుడి నుంచి, ఇంకొకటి చంద్రవంశ, చంద్రుడి నుంచి వచ్చే ఇది ఉంది, రాజకులాలు ఉన్నాయని చెప్తారు. సో వీళ్ళిద్దరిలోనూ ఇద్దరు ఒక్కొక్క మనుషులు భాగవతంలో వాళ్ళ పేర్లు ఉన్నాయి. ఒకటి శంతను మహారాజా వాళ్ళ అన్నయ్య అనుకుంటాను నేను, వాళ్ళు చంద్రవంశంలో వచ్చేవాళ్ళు అనుకుంటాను. సూర్యవంశంలో ఇంకొక వీళ్ళు ఏదో తపస్సు చేస్తున్నారు, వీళ్ళు నెక్స్ట్ కల్కి వచ్చినాక వీళ్ళు తిరిగి వస్తారు. వాళ్ళు వచ్చే ಯಾವುದೋ ఒక పేరు కూడా ఇది ఊరు చెప్పినట్లు ఉంది. వాళ్ళిద్దరూ మరలా వాళ్ళు ఆ సూర్యవంశ రాజవంశ చంద్రవంశ క్షత్రియులుగా వాళ్ళు సత్యయుగంలో నెక్స్ట్ సత్యయుగ కంటిన్యూ చేస్తారు అని చెప్పే మాట కూడా వేదవ్యాసాలు రచించారు. భాగవతంలో ఉంది. అది ఎవరికైనా తెలిసింటే చెప్పొచ్చు. అది వాళ్ళిద్దరు పేర్లు ఉన్నాయి. వాళ్ళు లేదు ప్రభుజీ. ధన్యవాదాలు. ఇంకేమైనా తెలిసి యాడ్ చేయొచ్చు మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. చెప్పండి మాతాజీ. చంద్రవతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. కృతయుగంలో మీరు చెప్పినట్లు 4 ధర్మాలు, అప్పుడు తపస్సు ఎక్కువ ప్రభుజీ. మన త్రేతాయుగంలో యజ్ఞయాగాదులు, ద్వాపర యుగంలో విగ్రహారాధన, పూజలు, మనకి గుళ్ళు గోపురాలని, కలియుగంలో నామ సంకీర్తన అని. కానీ మీరు చెప్పినట్లు ఇందాక ఇద్దరు తపస్సు చేస్తూ ఉన్నారు, మళ్ళీ నెక్స్ట్ యుగంలో పేర్లు ఉన్నారు కూడా కొంచెం చూడండి మాతాజీ. అది భాగవతంలో చూసి చెప్పండి మాకు. చూసి చెప్పండి. కృష్ణ ప్రభు. ప్రమీళ మాతాజీ చెప్పండి. త్రేతాయుగంలో ఇది తపస్సు వెళ్ళిపోతుంది ప్రభుజీ, అండ్ ద్వాపర వచ్చేళ్ళకి తపస్సు శుచిత్వం వెళ్ళిపోతుంది, శుచిత్వం కూడా వెళ్ళిపోతుంది. అండ్ మళ్ళీ కలియుగానికి వచ్చేళ్ళకి దయ కూడా పోతుంది. యజ్ఞ అంటే చేయాలంటే చాలా శుచిత్వం కావాలనుకుంటాను. యజ్ఞాగ్నిక బ్రాహ్మణులు పవిత్ర వ్యక్తులు, చాలా పవిత్ర వ్యక్తులు వెళ్ళిపోతాయి. కలియుగం వచ్చేళ్ళకి దయ కూడా వెళ్ళిపోద్ది. ద్వాపరయుగంలో కొంత దయ అని ఉంది, ఆ దయ కూడా వెళ్ళిపోతుంది. ఓకే ఓకే. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు. ప్రణామ్ సరే. హరే కృష్ణ. ప్రణామ్ హరే ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్యశ్చ పతితనాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. కృతరాజ్ శ్రీమద్ భాగవతం కి జయ. ప్రభుజీ లైవ్ ఆఫ్ చేయండి మీరు. చేయలేదా మాతాజీ? చేయలేదు. ఓకే. అట్లయితే క్లెయిమ్ హోస్ట్ చేసి